ये पिला मने मुखे जदि देखी देले बेटा मने मोर गोड़ के कुटी देले तो बने बुना कि जीवन नु मारी देले बने बुना मोर गोड़ के जदि कुटी देले मुई छुटे छुटे जीवन सारा चलवा के पड़वा रे ये बड़ मोर भन ये बड़ मोर सार के आ गया मांगुर माछ के मारी दिले झूरी कुतरी के जेन पचरा है मुई हेली आ गया झूरी कुतरी और अमर सार बागा हेला आ गया मांगुर माछ मोके जदि मारी दिले आ गया जीवन नु मारी दिले तो बने बुना जदि गोड़ हाथ के कुटी देवे छुटे छुटे भीख मांगा दे पड़ा नहीं रे बुआ एती भगवान नहीं करू अरे बुआ हेले रे बुआ हेले क्या कर भी आ गया एती अन्य अत्याचार करी करी मोके बेटी के शरम लागू माने लाज लागू छे आ गया ई बेटा मने मोके देखी देले तो निहाती बाबरे टोंगड़ा में मुई मरवा के नहीं चाहबारा गया मुई मरवा के नहीं चाहबारा एले के करबी अरे बुआ तो अभी तो डर लागू छी एबे चुप तोर ना चक्र धर पड़े कूट चक्रांतरे धुरंधर तुई पुणी डरुच किए करबू अरे बुआ तो भी तो डर लागू छी ना ये बुआ गो हे बनगिरी हे लतागिरी डर लागू अरे बुआ ई बेटा मने आखा पाखा जदि मिली गले निहाती भावरे मोके पक्का मारबे क्या चीज लगी बेले आज्ञा एती काम नहीं करा छे ओए अरे बुआ क्या करबू तार अरे बुआ ए बाबा ती दम धर अरे बुआ तू यार कहबू बेले हेबा ताल के ए बाबा नहीं कहबू अरे बुआ जे सुनो नो आ गया हेले क्या करबी आ गया गुटे लोग ही राज्य से राज्य के जोछ तो भी तो भूपा भूपा काबा काबा मार काबा काबा ए काबा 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 लागू छे बिना बिना लागू छे डर लागू छे कतो बार लागे छे मार मुका काबा काबा ए काबा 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 लागू छे बिना बिना लागू छे डर लागू छे कतो बार लागे छे मार मुका
वाह रे मयूर क्र काड़ा बोझो छो आज्ञा तमर बोझा देखी करी माँ कसम आज्ञा मुझे संभाली नहीं पारवा याद खुली को नाची दे माता क्या करने आज्ञा हटा भी तो डर लागू छे ना आज्ञा ये प्रभु बैठ चुप सोला येड़े बड़ अन्याकारी लोक क्या तुई तोर ना परे चक्रधर वैज्ञानिक सज्ञानिक बोले तोर माइंड के घिनवा लगी चेष्टा कर तू एते अन्याकारी लोक है नहीं तो भी तो डर लागू छे ना रे बुआ नहीं किसी उपाय करवा के पड़वा दूध दियालो दूध गाय दूध भैंसी दूध छेली दूध मेंढा दूध कुकुड़ा इतने मार क्या चक्रधर कौन है मौसी तोर बुआ केन तोर मौसा मोके नहीं छे जे मोके मैं ऐसे बोलू छी रे बाबू आउ आपण को कौन बोल राखीबू ए जोकी पोसाइलेस मौसी ए चुप मौसा से दिया मोय तोर मौसी है के आउ तोर केन मौसा मोके नहीं छे जे मैं ऐसे बोलू छी ताले आपण को कौन बोल राखीबू मोके हां मोय दूध वाली अरे बाबू मोय दूध बिक्री करू छे ग्राम ग्राम अच्छा ताले आपण होचंते दूध वाली हां अच्छा दूध वाली हां ए रास्ता रे जने वृद्ध लोक जीवार देखिछ कि मौसी वृद्ध लोक हां माने बुढ़ा लोक हां तार नानी देखी रे बुआ कथा मौसी जदि देखिछ कहि दियो तुमको आम 1,00,000 टंका देबो नहीं नहीं बुआ मुझे नहीं देखबा आउ पिंधिबा पाई लुगा मध्ये थिला जे तमे तो देखि न ई पिलावन के भोकुआ बनाने 1,00,000 टंका देबे कहनो 1,00,000 टंका धरबी आर तो पाकिस्तान के पलाबी मने सोर पैसोटा पांची छे बोली कहि देबी ना माउसी हां एमिति मन रे गुणु गुणु होउथिबा ना आम्बा को कहिबो होय रे बुआ मने हां से बूढ़ा के हुए देखी छे बूढ़ा नोमा बाल ने गो हां हां होय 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 ठीक देखि छ माउसी होय बुआ होय होय हे ते कोना बेली रास्ता ने जो छे जा नाले पले जीवा रे बुआ जाओ जाओ तमे सता कहू छ माउसी होय गो काई मते तो देखा जाउनी जे सुना नु हां 1,00,000 टंका दियो कोन 1,00,000 टंका दियो हमको आनी की दियो से वृद्ध लोक को देखा मौसी आमको आनी कि दियो तापर तुमको 1,00,000 कोन 2,00,000 टंका देबो बोलूगा चक्रधर के काजे देखी छे बोलू ई छरी पिला मने सियोर तो के मारबे ना और ना चक्रधर उठ चक्रांतरे धुरंधर ई मने सोर पैसोटा ए बाबू मने हां मौसी को हे पूरा हे रास्ता ने जो चले बुआ जल्दी जाओ पले जीवा ठीक अछि जीवा हेले प्रदीप मते चंदन भारी मात्रा रे तृषा लागलानी मौसी तो दूध धरिचंती हां हां तिके पी के जीवा तबे ठीक अछि हेलो ए मौसी आगो हमको दूध दबो ना तोर ना कहना रे बाबू मो नाम होची चंदन तोर ना चंदन है हां तोर बुआर ना मो पिता को नाम होए राजा सत्यव्रत
তাহলে নে দিয়ে রে বুয়া କାହିଁକି ତମର ଘରେ ଉଫଲିଆ ଖେସ ଆଡେ ବୁଆ କଣ କହୁଛ ମାଉସୀ তোর আই মোর গাଈ দুধ নেলা তোর বুয়া যেତେବେଳେ ଛୋଟ ଥିଲା ହଁ ନେଲା ଯେ ଆজ ଘର ତକ ଟଙ୍କା ଆଣି ଦେବା তোর মা তুই যেতেবেলে ছোট ছিল মোর গাଈ দুধ নেলা আজ ঘর তক পয়সা আনি দেবা এটি লাগি রে বুয়া তোমার ঘরকে নেই দিয়া উপলিয়া কো ঘরে ହେଲେ ମୁଁ ଦେବି ହଁ। ମୁଁ ନିଶ୍ଚୟ ଦେବି ତମେ ଦେବ ହଁ মা বিদ্যার বলে ସତ କହୁଛି যে শোনা না ହଁ ক্যাশ দেব কি অনলাইন গো ଆରେ ତମେ ଯାହା କହିବ ମୁଁ ତାହା ଦେବି ফোন পে করব কে ନିଶ୍ଚୟ କରିବା ঠিক আছে তাহলে বুয়া হেলে দেবি যে পয়সা নিশ্চয় দেব রে বুয়া ଠିକ ଅଛି ତାହେଲେ ଦିଅ ঠিক আছে গো চন্দন ହଁ ପ୍ରଦୀପ এইটা মাউসি নুহ মৌসাটা मैं चुप नॉनसेंस है ଆରେ ଏ ମାଉସୀ ওয়েট ଆରେ ମାଉସୀର ମଉସା କେମିତି ହେଇଗଲ পরিবর্তন କେମିତି যুগ যেমিতি পরিবর্তন হচ্ছে দিন যেমিতি রাতিরে পরিবর্তন হচ্ছে এইটা ওড়িশা ওড়িশারে বাবু পরিবর্তন হব নাই কাহিকি নাকি নাকি বড় যাও ভালো বলছি ଏଇଟା ପୁଣି କଣ ପିନ୍ଧିଛ ମୁଣ୍ଡରେ କଣ ଅଛି এইটা হচ্ছে আজ্ঞা এইটা হচ্ছে মন্ত্রী পগড়ি যদি সেই পগড়িটাকে খুলি দিয়া যায় Bunch of nonsense. এই মন্ত্রী পগড়িটা খুলি দেব হ্যাঁ হ্যাট মু খুলিবি তো বাপা চকি কইছি আরে মু খুলিবি নিশ্চয় হবনি রে বাবা কাইকে হবনি হব না না হবনি আরে ମୁଁ ଖୋଲିବି আরে এটি ফেবিকুইট লাগিছি 5 টাকা লাগিছি ଆରେ ତୁମକୁ ମନ୍ତ୍ରୀ କିଏ ନିଯୁକ୍ତି କଲା হ্যাঁ ତୁମକୁ ମନ୍ତ୍ରୀ ପଦରେ କିଏ ନିଯୁକ୍ତି କରିଛି ଏଥର ଆଜ୍ଞା ଆପଣ ମେଲ ପଏଣ୍ଟ କୁ ଆଇଲେ ମତେ ଏ ମନ୍ତ୍ରୀ ପଗଡ଼ି କିଏ ଦେଇଛି হ্যাঁ ହଁ କିଏ ଦେଇଛି আজ্ঞা তুমি नहीं জানো আজ্ঞা ই গার লোক বাবু চক্রধর তুই 1 নম্বর কাম করছু বলে কেবে জান সকে গোলা রাতি নে বাবু 1 নম্বর কাম করছু তোকে যদি আমি গানে মন্ত্রী পদবী যদি দি দেমু কোন ঘর- করিব ঘর রাস্তা ঘাট যেতে ল্যাট্রিন বাথরুম যেতে নি আছে হ্যাঁ সবু তুমি সাফ করব বেলার সত কହୁଛ তাহলে সাফ করুছ না তুমি মুই কে করবি আরে আউ তুমি করব বেলার ମୁଁ ହଉଛି ରାଜପୁତ୍ର ପୁଣି ମୁଁ କରିବି তুমি রাজপুত্র ହଁ সে কে কটুয়ালি পিলা হে তাহলে মন্ত্রী মহাশয় আজ্ঞা আপন বহুত কাম করিছন্তি তাহলে এ বুয়ালে কহ দেখিবা কহিল দেখি যে হিসাবে কাম করছি যে আজ্ঞা তুমি মানে ক্যালকুলেটর মারলে ফেল মারি যাবা হ্যাঁ মা বিদ্যার লাগি সতরে বিদ্যার যদি এই পগড়িটা খোলি দিয়া যায় তুমি মোর পাওয়ার সুইচ করব মোর পাওয়ার যদি সুইচ করব কোন করিব তোমার আধার কার্ড কাটি দেবে কিছু করি পারিবনি রাশন কার্ড কাটি দেবে কটলাই পারিবনি ঘর কাটি দেবে কিছু নাই আর ভজা সে 10 কিলো চল পৌঁছবি নে এটা भी কাটি দেবি রে বুয়া টোটাল ଆରେ କିଛି କରିପାରିବନି কাজি ତମ ମନ୍ତ୍ରୀ ପଦ ଆଉ ଥିବନି এক বহকুয়া ହଁ ପ୍ରଦୀପ ଠିକ ଅଛି আপন কে মহাশয় ফসিগলা রে চক্রধর
যোগী পিলার জালে বেশি কথা কহ না। ফসিগলা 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 রে চক্রধর এ পিলার জালে ଯିବା ପାଇଁ ରାସ୍ତା ନାହିଁ ଏଠି ଦେବି ହକି ମୁହିଁ ସାଫ କରବୁ ତୁଇ ରେ କଣ କହୁଛୁ? ସାଫ କରବୁ ତୁଇ ରେ ପୁଣି ମୁଁ ସାଫ କରିବି? ଆଜ୍ଞା ମରିବୁ ନିଶ୍ଚୟ ଚକ୍ରଧର ବାବୁ। नहीं ही पारे आज्ञा ଆଉ सीरियस कैसे आज्ञा ନା माँ विद्यार मुतावट लगला ना ଚକ୍ରଧର हाँ ଯାହା କରିବାର ଅଛି ଏଠି କର। କଣ ହେଲା? नहीं ही आज्ञा ये लोग चिंता करिए କାହିଁକି ହବନି? ହବ माँ विद्यार नहीं है माँ ହବ बोलो ବାବୁ ଚକ୍ରଧର तुमके जदि सकाल सकाल मुता लागले केनता करबो ହବ। जदि एकटे लागे जदि एकटे लागे सकाल सकाल तुमके केनता लागबो जदि एकटे लागे निहाती सकाल पुआरे ତାପରେ କଣ ହେବ? যদি একটে লাগে নিহাতি সকাল কুয়ারে বাড়িয়াড়ে যাই মুতি কি আসিব নহেলে নহেলে তবে କଣ କରିବ? কতদিন না মুতিব ଏପଟେ ସେପଟେ କହ ନା କହୁଛି। চোরকো চারকো ভোরকো ভারকো হব ফটো মারি সবু না হব বাহাতে পবন আসিবারি দেব ধীরে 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 ঠান্ডা যে লাগিব যদি ঠান্ডা লাগি যায় অধরাত্রি କଣ ହେବ? যদি ঠান্ডা সে লাগি যায় অধরাত্রি তবে যে শোইব রহেলে রহেলে তবে କଣ କରିବ? শীতরে থরিব কাঠরে মুতিব ମାମୁ ଚକ୍ରଧର ତୋର ସେଇ କୁଟ ଚକ୍ରାନ୍ତ ଆଉ ଚଳିବନି। কে লাগে রে বুয়া ଯାହା କରିବାର ଅଛି ଏଠି କର। কেন মারবা ଆରେ ମୁଁ ମାରିବି। তুমি কেনে আজ্ঞা ମୁଁ କିଏ? হয় ଆରେ କହିଲି ପରା ମୋ ନାମ ଚନ୍ଦନ। তোমার না চন্দন ହଁ। আর তোমার বুয়ার না চন্দন সৎপতি ଏ, সপন দেখুছ মজা রাতি ଚକ୍ରଧର ଦେହରେ ଯଦି ଥାଏ ଭଲ ତେବେ ହୋଇଯା ପ୍ରସ୍ତୁତ। মোর সনে ହଁ মোর সনে তুমি লড়াই করব ମୁଁ ଲଢେଇ କରିବି। তাহলে উঠা অস্ত্র করণ ଉଠେଇଛି। যুদ্ধ মধ্যরে দেখাযিব চক্রধরর 5-6 গাড়ি জীবন ଦେଖିବା ହାଡରେ କେତେ ବଲ ଅଛି। ঠিক ଅଛି ହଁ তাহলে উঠা অস্ত্র ଆରେ କଣ ହେଇଛି? মু যুদ্ধ নি করে କାହିଁକି କାହିଁକି କରିବୁନି? নাই করে মোক ভাল নি লাগবা କାହିଁକି ଯୁଦ୍ଧ କରିବନି? মা বিদ্যি আর ভাল নি লাগবা ଦେହ ଖରାପ ଅଛି ନା କଣ? হই আড়িয়া মোক
মোকে তো পক্কা তুমি মারবো বার লাগুছি কে বলছো বাবা যে শুনানো বাবু মনে মোকে তো তুমি শিওর মারবো বার লাগুছি 100% যে শুনানো মোকে তুমি মারবো যে মারবাটা মারবো হেলা যে মোকে গোড় হাটিকে দরদ হচ্ছে আড়ে বাটিকে সাফ করে দিও তারপরে যুদ্ধ করিব হয় মাবি তিয়ারণ করবি না সচ্চা কইছ এক পুরজা গোড় হাত দুকুছে এক পুরজা চালা তারপরে যুদ্ধ করিব না সত কହୁଛ তাহলে উঠাও অস্ত্র যুদ্ধ পাই হয়ে যা প্রস্তুত যাবি হওয়ারে বুয়া মনে দিয়েছেন ফরক নেই পড়ে না ই মনে তোমার গোড়কে লড়কি দেবে না তাহলে উঠা অস্ত্র উঠা অস্ত্র উঠালি অস্ত্র কে লোক আছে সেইটা আছে কি হচ্ছে রে বকুয়া সেইটা মধ্যে আছে তবে ঠিক আছে তুই নেই পারু এটাকে দে তুই তো জানবা নি আর বাবু এটাকে দে মো জানি না যুদ্ধ এই জানবা টোটাল নো বল পকছু কি তবে ঠিক আছে চন্দন তো সহিত যুদ্ধ করিব চন্দন কে তার না হ্যাঁ তার পুয়ার না চন্দন শতপতি ଏ କଣ କହୁଛ আজ্ঞা ତାହେଲେ ତୁ ମୋ ସହିତ ଯୁଦ୍ଧ କରିବୁ ওই আজ্ঞা গৌর আজ্ঞা নিশ্চয় যুদ্ধ করবি ଠିକ ଅଛି ହେଇଯାଉ বল গোটে নো বল পকা হ কনসব বিরাট কনসব কর জয় হো পাগল হয়ে গলা কেতা আজ্ঞা আউ কেতা বলুছে কংস রাজা কেড়ে বড় যুদ্ধ করছন তুই জানছো তাহলে তুমি তুই জানছো ভঞ্জা না তুই জানি বলি যোগী পুয়া এই আহ, ଯୁଦ୍ଧ କରିବୁ ନା ନା আজ্ঞা ମୋ ସହିତ ଯୁଦ୍ଧ କରିବୁ କି ନା তুমি যুদ্ধ করবা লাগি রেডি দিলকে ହଁ চালো তাহলে এবে কোন হেলা इसको युद्ध करने नहीं आता है চন্দন এটাকু আউ দেখিবা নাই नहीं से चुप আউ এটা রোজান পিলা মুকে ডাউট লাগুছি এই তোতে মারি মারি শেষ କରିଦେବି नहीं पारू कराटी कुंफू जासी ଆରେ ତତେ ଯୁଦ୍ଧ କରି ଆସେନି ତୁ ପୁଣି କରାଟି तो ଶିଖିଛୁ के नहीं आसबा रे बाबू ମୋତେ ନ ଆସେ हॉल धरी नहीं चलबा नंगल धरुची बेटा तू नहीं जानू तू जा समझ जा हाँ तो सल कर भी बुआ हाँ चा जोगी बुआ
ତାର ମୁଣ୍ଡ ଅଳଗା କରି ଦଉଛି মোর বুড়িকে অলগা করব যে তোর বুয়া পুরা করে খাবা নହେলে হাত দুইটা কাটি দଉଛି মোকে মারব পক্কা মারব বলো পক্কা মারিব ইনি আর পার তো আছে কুটি করে দেখিব কাটি দেবি হাতকু বুয়া হাত কে নে কা বিগ মাংনে কে তো ভাল লাগবা চন্দন ହଁ ପ୍ରଦୀପ ୟାକୁ ମାରିଲେ ହଁ ମହାପାପ হয়ে କାହିଁକି ନା ସେ ହଉଛି রাজ পণ্ডিত ରାଜ ପଣ୍ଡିତ তোমার বিয়া কেন করবা ସତ କଥା হয়ে বড়িয়া দিমাগ তোমার বাহা হবার ଅଛି এ রাজ পণ্ডিত না পূজা পাঠ করিব বা কে লাগা চন্দন বাহা হব তুই বিয়া হবু হ্যাঁ ହଁ যা যা তোর কনিয়াকে ধরি আন ବାହାଘର କରାଇବ গাড়ি ভরা দেবি নি গাড়ি ভরা দেবি କ'ଣ କହୁଛ ପୁଣି ଆମକୁ ଦେବ হয়ে হো ଆମ ପାଖରେ କ'ଣ ଅଭାବ ଅଛି তোমার লোক অভাব নেই না আগে କାହିଁକି ସେ হয়ে দেবি হেলে তো পড়িছি বলতে ତମେ ମୋ ବାହାଘର କରାଇବ না ନା তুমি বিয়া হব আজ্ঞা ହଁ কেতে পট মারব ତୁ ମାଂସ ଖାଇବୁ না নেই আজ্ঞা শ্রাবণ চালুছে নেই খেয়ে ଆରେ କାହିଁକି ସେ পଚାରୁଛୁ নেই আর পব্লিক মনে খাইবে হো ଠିକ ଅଛି ଦେବା ସେମାନଙ୍କୁ ଦେବା ନିଶ୍ଚୟ ଦେବା দেব তো ନିଶ୍ଚୟ যে বিস্কুট বি চর্বি দেব কে ସବୁ ଦେବା হয়ে লড়া দেবু না তুই জানু চাবুই সে যোগী পুଅ গলা কে নাড়ে ଆରେ ସେ ତୁଳସୀକୁ ନେଇକି ଆସିବ তুলসী কে আসিছে ହଁ সমস্ত বিয়া হবে এ বুয়া বস কে নেছে কেটা বাবু তোরটা ইয়ে বুয়া গু এনে আস নে ডর বুয়া এনে আস লাজ লাগুছি কি আস এ বাবু ধরি আনি লাজে উঠে যা যা বস সে ননি সে চুলচুলা আলু কে পুতা যা আম পুতা চুলচুলা দুটা পনে দে মুখে হচ্ছে চুলচুলা দিলে আলু আর ফুল পুলা দুটা আলু পুতা মই এটা ময়লা আইছে देवरी साइड में बसलो के भारत माता की जय
ओम আর বিষ্ণু কচা বিষ্ণু তোর কচা বিষ্ণু সম প্রেমে এ চন্দন তুই নিবি আইলে মুই হেমি হ্যাঁ তুই এবু না আরে বুয়া বড়িয়াটা মিলছি এ পুতা চাল পরখা ওম সমাজ সন্তোষ্ট ভব ও বুড়িয়া উঠা বুড়িয়া বুড়িয়া ওম আর বিষ্ণু কচা বিষ্ণু তোর কচা বিষ্ণু সম প্রেমে পুড়িয়া উঠতে হো যথা রাবণ সম্বন্ধ ধরি সীতা সহিত রাম তুলসী সহিত মু হেলে তুলসী সহিত তমে হেলে তম সহিত তুলসী স্বাহা जागती बाबू ननी मने चेता छ बेले स्वाहा आज्ञा तमे भी स्वाहा ए ननी ती भी स्वाहा ने ती नि स्वाहा ओ गार विष्णु बाबा ती भी स्वाहा ओ तो ना केन बाबा तोर ना चंदन तोर बुआ ना चंदन सत नहीं से তোর বুয়া না সত্যব্রত আর তোর বুয়া না যোগী জানিছ ওম যথা রাবণ সম্বন্ধে সীতা সহিত রাম তুলসী সহিত মু হেলে মো তুলসী সহিত চন্দন হেলে চন্দন সহিত প্রিয়ম্বদা স্বাহা নেলে কে করবা আজ্ঞা খুব কমা দেব কে वर्षा आसु आज्ञा वर्षा सने तो अनुभव र प्रेम विश्वास ना रही है बाता चिरी गोला काम दे ओ आज्ञा से डांस प्रोग्राम ता जमे रखो हमर आज्ञा ननी नाचबो तो होय ये बागो तो केते बेले लो मा हां तुमके बियाह तमे सलामी दाओ मारबो जा मारो खेते ओंडिया करी भोल पुतिला जाके सलामी दा मारू चिता के वाह जा ए गुटला चंदी दे भन जा मुनी पारला उठी से हमर नाती आया बोझे दियो ओ यार मतल स्वाद देसी